আঁর রসুলর জামাতা হযরত ওসমান জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু, হযরত ওসমান জুন্নুরাইন, দুই নূরর অধিকারী, দুয়া, আঁর রসুলে দুয়া কইন্যারে শাদি গইরগে, উগ্গা মারা যানর ফরে, আর উগ্গারে, ইয়াল্লাই দুই নূরর অধিকারী হযরত ওসমান জুন্নুরাইন, বড় গরি হন সুবহানাল্লাহ। তইলে একদিন মসজিদে নববী শরীফত, মসজিদে নববী শরীফ দয়াল নবী বই লইয়ে। নামাজর ফরে রসুলে পাক বসে রইলেন। হঠাৎ গরি উগ্গা গরিব মিক্কা গরিব সাহাবী আইয়েরে আঁর নবীরে সালাম দিল। ইয়া রাসূলুল্লাহ, আমি আপনার কাছে এসেছি। কি উদ্দেশ্য? হদ্দে অনে তো রহমতুল্লিল আলামিন, অনে দয়াল নবী, প্রত্যেক সমস্যা অনত্তুন সমাধান ফাআ যায়। আল্লায় অনরে দনত থাকে, অনে গোডা দুনিয়ারে বন্টন গরনত থাকন। বড় গরি হঅ না। আঁর রসুলে হদ্দে, আনা কাসিমুন ওয়াল্লাহু ইউতি। আল্লায় দনত থাকে, আঁই নবীয়ে কি গরি? বন্টন গরি। ইয়া রাসূলুল্লাহ, অনে হইয়ন দেই, অনর হাছে আইস্যি। কি অইয়্যে বা এক্কানা হঅ। হদ্দে ইয়া রাসূলুল্লাহ, আঁর উগ্গা উট আছিল। গম গরি বুইজ্জো, আঁর উগ্গা কি আছিল? তো উট ইবার ফিডর উদ্দি মাল সামানা বোয়াইয়েরে এক জাগাত্তুন এক জাগাত লইয়েরে, ফাআরর হাইন্দাত আঁর এক্কান ঘর আছে, খাজুর ফাতার ঘর, খেজুর ফাতার ঘর। তই আঁই যেনে এনে উট ইবার উদ্দি, ফিডর উদ্দি মাল সোয়ার গরি গরি এক জাগাত্তুন এক জাগাত লই যাই, টিঁয়া ইনকাম গরি ঘর সংসার চালাইতাম। তই হদ্দে হঠাৎ গরি ইয়া রাসূলুল্লাহ এক্কান রোগ আইয়েরে আঁর উট্টো কি অইয়্যে? মরি গেইয়্যে গই। তে এহন আঁই আর উগ্গা উট কিন্নুম দে এইল্লা টিঁয়া ফইসা আঁত্তে নাই। এবং আঁই ফিডর মইধ্যে বইয়েরে, বস্তা বইয়েরে যে সংসার চলাইয়ুম এই বলও আঁত্তে উগ্গা উপযুক্ত ফোয়া নাই যে আঁরে যে ঘর সংসার চলাইবো। এহন ইয়া রাসূলুল্লাহ আঁই কেন গরিগুম, অনে ইয়ান এক্কান ফরামর্শ দন। বড় গরি হন। গুরুত্বপূর্ণ হতা ইয়ান উনো। আঁর রসুলে হদ্দে হাইল্যা আতে ন ফিরিবা। তোঁয়ার দরখাস্ত বুইজ্জি। আঁই নবী আফাতত এডে উট নাই। তুঁই আঁর জামাতা হযরত ওসমান জুন্নুরাইনর হাছে যঅ। যাইয়েরে ইবারে হইয়ো, আঁই নবীয়ে হই বুলি হইয়ো, তোঁয়ারে উগ্গা উট দিতো হইয়ো। এক্কান বড় গরি হইলে গম ন অইতো না? যঅ। ইবা গেইয়্যে, হযরত ওসমান রাদিয়াল্লাহু তাআলার দরবারত গেইয়্যে। হযরত ওসমান রাদিয়াল্লাহু বলে ম্যানেজারর লগে খুব গরম, মাথা গরম। উইবা দরজাত থিয়াই লইয়্যে যাইয়েরে, পরিস্থিতি। ম্যানেজারর লগে হযরত ওসমান রাদিয়াল্লাহু বাড়াবাড়ি চলের, খুব মাথা গরম। কি বিষয়? চেরাগর বঁতি এক্কানা টানি দিয়ে দেই, বেশ জ্বলের দেই। চেরাগর কি? বঁতি বুঝো না? টানি দিয়ে দে, চেরাগ বেশ জ্বলের দেই, ম্যানেজাররে গরম দেখার দে হযরত ওসমান রাদিয়াল্লাহু। ইবা হদ্দে এক্কানা চেরাগর বঁতি টানি দিয়ে দে, ইতার কিয়ামত চলের। এহন যদি আঁই উগ্গা উটর হতা হই, আঁরে তো ফুয়ানা মেডিত গাড়িবো। পরিস্থিতি বুঝি অবা ইবা আর ডরে ন হইয়েরে আবার আঁর রসুলর হাছে গেইয়্যে গই। বড় গরি হঅ। গম গরি বুইজ্জো। ইবা আবার রসুলে পাকর সামনে যাই হাজির অইয়্যে। কিরে বা, উট ন দে না, ওসমানে তোঁয়ারে উট উগ্গা ন দে না? হদ্দে না ইয়া রাসূলুল্লাহ, ন দে দে ন, অবস্থার বেদে আঁই ডরে ন খুজি দে। হদ্দে কি অইয়্যে দে? এইল্যা এইল্যা ঘটনা অইয়্যে। আঁর দয়াল নবী হদ্দে আবার যাও। সুবহানাল্লাহ হঅ না। আবার যাও। এবারা যাইয়েরে ফোঁইছ্যে। এবারা দেদ্দে হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহু মন একবারে ফুরফুরা। খোলা মনে, হাসি মনে মাইনষর লগে কি হর? হতাবার্তা হর। উবাই যাইয়েরে, "আসসালামু আলাইকুম ইয়া আমিরুল মুমিনিন।" হযরত ওসমান রাদিয়াল্লাহু সালাম দিল। "কিরে বা, কিল্লাই আইস্যো দে?" এই কে, এই, এই, এই। হদ্দে আঁই আল্লাহর রসুলর সাহাবী, আঁই আইস্যি দে অনর হাছে। ও তো থিয়াই গেলে অইয়্যো, বইয়্যো। ইবা নিচে বইস্যে। না, না, আঁর ঢাকত বইয়্যো। ইবা হদ্দে লাইন তো ফরিষ্কার। একবারে বোয়াইতে বোয়াইতে হডে? জাগত, ঢাকত বোয়াইয়্যে। কি অইয়্যে হঅ? হদ্দে আঁর আসলে, আঁই বুড়া মানুষ, উগ্গা উট আছিল, ইবা দি মাল সামানা বোয়াইতাম। তই ইবা যা টিঁয়া ফইসা ফাইতাম, উন্দি সংসার চালাইতাম। অন হঠাৎ গরি উট্টো কি অইয়ে? মরি গেইয়ে গই, বস্তা বোয়াইয়ুম দে বলও নাই, উগ্গা উফযুক্ত ফোয়া নাই দে আঁরে হামাই হাবাইবো। তই এল্লাই মাইয়্যা টাইয়্যা আঁত্তে ফাঁচ ছ জন আট জন আছে। এহন অনেত্তে আঁরে উগ্গা উটর হতা হইদ্দে। হযরত ওসমান রাদিয়াল্লাহু বলে, ইবার চেহারা উজুইল্লে চাইল অইয়ে। উইবা হদ্দে আঁই ন হই। আল্লার রসুল আঁরে ফাটাইয়ে দে। হযরত ওসমান রাদিয়াল্লাহু বলে, এইল্লা গরি ইবার চেহারা উজু চাইল অইয়ে, উইবা হদ্দে আঁই ন। আঁই অনর হতা হনদিন ন হই। আঁরে ফাটাইয়ে দে আল্লার রসুলে। আঁই ন। হযরত ওসমানে হদ্দে উট না, হদ্দে আঁই ন বিলে হইদ্দে। আঁই হনদিন উটর হতা অনরে হইয়ুম না। ইয়ান আঁর রসুলে অনর হাছে ফাটাইয়ে দে, বড় গরি হঅ। হযরত ওসমান রাদিয়াল্লাহুর মুখত তাবাসসুম, মুচকি আঁসি মাইল্লো। আঁসি মারিয়েরে বুড়ারে হদ্দে, উবা, ওই ময়দান উজু এক্কানা খিয়াল গরা চাই। হদ্দে দেখির তো। হদ্দে এডে কি দেইকতে লাইগ্গো? হদ্দে শত শত উট চরের। হদ্দে এত্তুন বাছা যিবা, তাজা যিবা, ভালা যিবা, মোটা যিবা, উগ্গা লইয়েরে যঅ গই। এক্কা বড় গরি ন হইলে? এত্তুন বাছা যিবা, ভালা যিবা, মোটা যিবা, এত্তুন উগ্গা লইয়েরে যঅ গই। উইবা হদ্দে বাছা উগ্গা উট লইলে হমত 500 রিয়াল আইবো। হমত 500 রিয়াল আইবো, উগ্গা বাছা যুদি আঁছা গরি ধরি। হযরত ওসমান রাদিয়াল্লাহুরে হদ্দে, অনে আঁছা আঁছা আঁরে উট দি ফেলাইয়্যন না? অনে কি আঁরে আঁছা আঁছা উট দি ফেলাইয়্যন না? হযরত ওসমান রাদিয়াল্লাহু হদ্দে, জবানে হই দে ইয়ান দলিল। সুবহানাল্লাহ হন। দি ফেলাই। দি ফেলাইয়্যন না? হদ্দে আইচ্ছা দি ফেলাই, আঁই উগ্গা বাছা মিক্কা ধরিয়েরে লইলাম। আবার হনে লই ফেলাইবা না? হদ্দে দি দিবা লইয়ুম কিল্লাই, এত্তুন যিবা লইবা লঅ, তোঁয়ারে দি ফেলাই। হদ্দে দি ফেলাইলে তো আর লওয়া যাইতো ন, হদ্দে অয়, আর ন লইয়ুম। হদ্দে তইলে এক্কান হতা হইত ফাইজ্জুম না? হদ্দে কি হতা? হদ্দে ইয়ার আগে আঁই আরেকবার আইছ্যিলাম। ইয়ার আগে আঁই আরেকবার আইছ্যিলাম, অনে ম্যানেজাররে এক্কানা বোঁতি বারাই দিয়ে দে হাই ফেলাইবার লাই। চেরাগের তেল বেশ জ্বলের দে, ইবার উদ্দি কিয়ামত চালাইলে। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, বাবা শুনো, চেরাগের তেলের বোঁতি যিবা বারাই দিয়ে বেশ জ্বলের দে, ইবা অইলদে অপচয়। হঅ না? অপচয়। ইবা অপচয়, আর তোঁয়ারে যিবা উট দি ফেলাই, ইবারে হদ্দে দান গইর্গি দে আল্লার রাস্তাত। দান করার সঙ্গে সঙ্গে আমার রসুলে পাক বলেছেন, হযরত ওসমানের সঙ্গে একজন ন, দুজন ন, 1000 ন, 2000 ন, 80,000 ফেরেশতা ডানে বামে উত্তরে পশ্চিমে হাঁটতে থাকতো। হঅ যা, 80,000 ফেরেশতা হযরত ওসমানর উয়ারে থাইকতো হদ্দে। ওসমান রাদিয়াল্লাহু তাআলার সঙ্গে। হযরত ওসমান রাদিয়াল্লাহু বলতেছেন, আপনাকে যখন আমি উটটা দান করলাম, সঙ্গে সঙ্গে আল্লাহ সুবহানাহু ওয়া তাআলা ফেরেশতাকে ডাক দিলেন, হাই ফেরেশতা, হযরত ওসমান রাদিয়াল্লাহু একটা উট দান করেছে, সওয়াবের খাতার মধ্যে লেখা শুরু করো। ফেরেশতায় লেখের, দান গইর্গি দে, উট ইবা দান গইর্গি দে ফেরেশতায়। এক্কা হঅ না। সওয়াবের খাতা লেখের। হযরত ওসমান রাদিয়াল্লাহু বলতেছেন, ওবা মুরব্বি, অনে মরি যাইবেন গই, উট মরি যাইবো গই, আমি ওসমান রাদিয়াল্লাহু দুনিয়ার থেকে চলে যাব, কিন্তু সওয়াবের খাতায় আজকের থেকে যে লেখা শুরু করছে, এটা কিয়ামত পর্যন্ত এভাবে লেখতে থাকবে। তোঁয়ারে দান গরি দিয়ে দে ইবা লেখা শুরু অইয়ে দে সওয়াবের খাতাত, সওয়াব ইবার লেখা হনদিন কি অইতো ন? বন্ধ অইতো ন। ইবা আঁই যাইয়ুম গই, তোঁয়ার উট যাইবো গই, তুঁই দুনিয়াত্তুন যাইবা গই, আঁই ওসমান রাদিয়াল্লাহু দুনিয়াত্তুন যাইয়ুম গই, কিন্তু সওয়াবের খাতার লেখা শুরু অইয়ে দে ইবা আর কি অইতো ন? বন্ধ অইতো ন। ঠিক তদ্রূপ আজি এই মাদ্রাসাত কেউ 5000 গো টিঁয়া দিলা, 5-10,000 গো টিঁয়া দিলা, 1 লক্ষ টিঁয়া দিলা, ইবা সওয়াবের খাতার লেখা উডি যাইবো দে, কিন্তু আঁই অনে মরি যাইয়ুম গই, কিন্তু লেখা ইবা আবাদুল আবাদ কিয়ামত পর্যন্ত চলনত থাইবো। বড় গরি হন। তইলে দান গইর্গুম দে দলিল। ওবা হঅ না। আঁরা মরি যাইয়ুম গই দে, কিন্তু লেখা কি অইতো ন? লেখা শুরু অইবো দে, কিন্তু বন্ধ। কিয়ামত পর্যন্ত সওয়াবের খাতার লেখনত থাইবো ফেরেশতা অলে। বড় গরি হঅ না। তই এডে ইয়ে ফেরেশতা নাই নি? চোখ অলা অলে দেইক্যে তো, আঁরা ন দেইর দেরি। গাউসে পাক রাদিয়াল্লাহু বয়ান দিতো দে। আশেক অল বলে চাবি যাইতো গই, এক্কানা ফাঁক অই যাইতো গই। গাউসে পাক হদ্দে, তোঁয়ারা এইল্লা কা গইত্তা লাইগ্গো? অথচ ইবা চোগে দেখের। হদ্দে হুজুর, এক্কানা লড়ি চড়ি বই দে ফেরেস্তারে জাগা দিদ্দি। তইলে যেন গাউসে পাক এন আশেক অল, ওয়াজ উইনতো দে। শুধু মানুষ ন, হাজার হাজার ফেরেস্তা অল, জিন অল, গাউসে পাকর মাহফিলত আই বই যাইতো গই বিলে হদ্দে। তইলে আজিয়া আঁরা যে এডে দান গরিগুম, ইয়ানো ফেরেস্তা অলে ন লেকিবো? ন দেইবো? আল্লায় তো দেখের, বাসিরুম বিল ইবাদ। মদিনার রসুল তো এক্কেজু চাই লইয়ে। আল্লায় লামকানত্তুন চাই লইয়ে। বগদাদত্তুন হুজুরে গাউসে পাক রাদিয়াল্লাহু চাই লইয়ে। গাউসে পাকে হদ্দে কিয়ামতর দিন কেউ হনো সাহারা ন ফাইলে, ইতে যদি আঁই গাউসে পাক আব্দুল কাদেররে ভালোবাসে, কিয়ামতর দিন ইতে সাহারা আঁই গাউসে পাক, ইতেরে দামানত ধরিয়েরে, আঁই ইতেরে বেহেস্তর দরজা ফইজ্জন্ত ফোঁছাই দিয়ুম। 10,000 গো টিঁয়া দিত ফারে দে এইল্লা আল্লার বন্দা হনো উগ্গুয়া আছে না? এদ্দুর লাইতে। মদিনাত্তুন রসুলে চাই লইয়ে, বগদাদত্তুন গাউসে পাকে চাই লইয়ে, উরুত্তুন লামকানত্তুন আল্লায় চাই লইয়ে। 10,000 গো টিঁয়া দিত ফারে দে এদুয়া মানুষর ভিতরে উগ্গুয়া হনো আল্লার বন্দা ফাইয়ুম ফান লার না? উগ্গুয়া রেকর্ড অই যক গই না, ফেরেস্তা অলে লেকি ফেলক। জগতে সাক্ষী অক। আলহাজ মোহাম্মদ হাসান, আলহাজ মোহাম্মদ সৈয়দ এস এম হাসান, গাউসিয়া কমিটির সভাপতি। গাউসিয়া কমিটির সভাপতি আলহাজ S M Hasan. S M Hasan. ইবা আঁই ইবারে ইয়া আঁই ইয়াল্লাই চাইত্তো, আঁই চেয়ারা আছে না চাইন্নে। ইবা এডে চেয়ার ফইজ্জন্ত যেত্তে আই গিয়ে গই। ইবারে এত হমে হাম অইবো না। যাক, আলহামদুলিল্লাহ, চেয়ারায়ে ডগে ডাগে আল্লায় আঁর গাউসে পাকে যে কবুল গরি, এগুন নাম গাউসিয়া কমিটিত এনে ঢুকিন ন ফারিবো, গাউসে পাকে কবুল গরা ফরে। উন এনে এনে ঢুকিন ন ফারে, নামও এনে ন উডে। এনে আঁর গাউসে পাকে কবুল গরা ফরগি। তই আঁর বাজানর নামে 20,000 গো টিঁয়া ধাইজ্য গরো। মারহাবা, মারহাবা। নাম, আল্লাহু আকবার। কি নাম? এস এম হাসান, আমাদের গাউসিয়া কমিটির সম্মানিত সভাপতি, পতেঙ্গা থানার এস এম হাসান, 20,000 টাকা। অ বাজান, খুশি অইয়ন নে? আল্লায় কবুল গরক। আঁর গাউসে পাকর বদলা সদকা নেগা করম, আল্লাহ তাঁরে মৃত্যুর আগ ফইজ্জন্ত, কিয়ামতর হাশর ফইজ্জন্ত গাউসে পাকর দামানর তলে থাইকতার মতো তৌফিক দান গরক। আল্লাহ তাঁর আওলাদ ফইজ্জন্ত ফুয়াছা যারা আছে, আল্লাহ তারারে ইজ্জতর ভান্ডার নসিব গরক। আল্লাহ ধনে দৌলতে বরকত দক, মা বাপ দুনিয়াত্তুন গেল গই, আল্লাহ জান্নাতবাসী গরো, মদিনার খুশবু দিয়ে তাঁর জীবনান আলোকিত গরি দিয়ো। আমিন। শফিকুর রহমান কুতুবী। শফিকুর রহমান কুতুবী। জীবনান হারাই দিয়ে দে এই সমাজর মসজিদ, মাদ্রাসা সব কিছু লইয়েরে, 50,000 টেকা। শফিকুর রহমান কুতুবী জীবন হারাই ফেলিয়ে নবীর বাগান লইয়েরে 50,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে শ্রীকোট। আল্লায় আঁর বাজানরে কবুল গরক, আমিন হঅ। এক লক্ষ কোটি টিঁয়ার বরকত দক, দয়াল নবীর উসিলায় আল্লাহ কবুল আর মঞ্জুর গরক। মাইজপাড়ার 1000, কি নাম? নেজাম। নেজাম, আঁর ভাই নেজাম উড়ি আই গিয়ে গই দে। 1000 টাকা। লেকের হনে, আল্লায় কবুল গরক, আমিন। অনরা নরম ন অইয়ন, 500 অইলে দিবে, একবার ন ফাইলে 100 দিবে, আঁত্তুন রেছারেছারি নাই। আঁরে দিলে দক, ন দিলে ন দক। এত্ত একজনে ন লড়িবে। 500, 500 হই দিয়ে তো 500 আগে গই। আচ্ছা, কি নাম? ওমর ফারুক, 500 টাকা। লেখেন না? আল্লায় কবুল গরক। আমিন হঅ না। অনরা মাডার গুন্না ফাইদ্দা ভাই। এনে 500 হঅ, 1000 হইবে। কি নাম? সেলিম ভাই, 1000 টাকা। ইয়া রাসূলুল্লাহ, অনে মদিনাত্তুন তাঁরে কবুল গরো। ধন দৌলতে জোর গরো। বেয়াগ্গুনে আমিন আমিন গরে, আল্লাহ বেয়াগ্গুনর সদকাত আল্লাহ এগুন ফোঁছাই দিয়ো। আর টপ টপ হই দঅ না, 50 জন, 100 জন মানুষ 1000 ধরে অইলে 1 লাখ টিঁয়া। এবার সুজা উত্তর। মোহাম্মদ সেলিম হইয়ে দে। সেলিম, ওবা, 500, 1000 হঅ না, মরি যাইবা গই, লেখনত থাইবো দে। ইবা কি নাম? 100 টিঁয়া দর দে, ইবা বাইক্কা গেলাইক্কোস। নগদ দিবা না জুনাইছে। 100 টিঁয়া বাইক্কা লাগি দিলাম কি? ইন্ডিয়ান। এই লই আইয়ো, নগদ লিখে লই আইয়ো। আঁরার নুরুল আফসার চৌধুরী ভাই, মারহাবা, হদুয়া হইয়্যে, 1000। মারহাবা, নুরুল আফসার চৌধুরী। মহল্লার নাসির নগদ 1000 টাকা। এই তো এগুন গম লাগেদ্দে। আল্লায় কবুল গরক। ফেরেস্তা অল লামকানর আল্লায় মদিনাত্তুন রসুলে গৌসে পাক বগদাদত্তুন চাইলি। ওই রফিক 1000, আরুগ্গা ভাই 100 টিঁয়া দিয়ে, আল্লায় কবুল গরক, আমিন হঅ। আরুগ্গা নাম হইতো মানা গরি, বেনামে 200, আল্লায় কবুল গরক, আমিন। আরুগ্গা ভাই 100 টিঁয়া, আল্লায় কবুল গরক। এভাবে ফোয়াছা দন, الصدقة ترد البلاء, মেডিকেলর টিঁয়া দিয়া ফইত্তো ন, নবীর বাগানত দি ফেলো, কিয়ামত পর্যন্ত সোয়াব লেখনত থাইবো দে। الصدقة ترد البلاء। বড় বাড়ির ফোরকান 10,000 টাকা। আল্লাহ আঁর ফোরকান ভাইয়রে কবুল গরক, আমিন হঅ। আল্লাহ সরকারে নবীর খুশবু দি জীবন আলোকিত গরক, আমিন। আল্লাহ দয়াল নবীর খুশবু নসিব গরো। আল্লাহ ফোরকান ভাই 10,000 গো টিঁয়া দিয়ে। হ্যাঁ, আগে এক্কানা 500, 1000 এক্কানা ইন্দি দঅ না, হউগ্গোর নাম হঅ বা। এগুন নবীর বাগানর এক্কান চাহিদা আছে তো। আর উগ্গা ভাই 200 টিঁয়া দিয়ে, আল্লাহ কবুল গরক, আমিন হঅ। এই তো। আচ্ছা, বেনামে দক। আল্লাহ গোফনে দিয়ে, আল্লাহ গোফনে, আল্লাহ তাঁরে দান দক, আমিন হঅ। কেয়ার আর কেয়ার মামলা মোকদ্দমা থাইলে, সমস্যা থাইলে, stroke, paralysis, ulcer, cancer অইয়্যে দে দঅ না। দিলে আল্লায় হোন্দি ভালা অই যাইবো, তুঁইও তো হইত ফাইত্তা ন। তুঁই হত্তে ভালা অই যাইবো, তুঁইও ন জানিবা। শুধু ডাক দিয়ে দে, দিবে লাভ দে। সোজা উত্তর, আঁর রসুলে ইয়েন উজু চাই লইয়্যে। গৌসে পাক রাদিয়াল্লাহু বগদাদত্তুন চাই লইয়্যে। শুধু আত বাড়ান্নি চাই লইয়্যে দে। আত ইয়ান ধরিয়েরে কিয়ামতর দিন জান্নাতত ঢুকাইবার লাই। জাকির আহমদ 1000 টাকা। আল্লাহ আঁর ভাইয়রে কবুল গরক। আল্লাহ সোনার মদিনার খুশবু নসিব গরো, ফোয়াছা থাইলে হায়াত দারাজ গরো, ধন দৌলতে জোর গরো, মা বাপ দুনিয়াত্তুন গেলো গই, আল্লাহ জান্নাতবাসী গরি দিয়ো, আমিন। নূর মোহাম্মদ 1000 টাকা। আল্লাহ কবুল গরো। ওবা, দঅ না, যে যেদ্দুর ফারো 100, 200, 500, নগদ দি ফেলো না এগুন আগে। যে যে কেউ নোয়াই দে 50 টিঁয়া অইলে দঅ, এব্বে আত ছাড়া ন অইয়্যো। দি যাইবে দে শুধু 50 টিঁয়া না, ফেরেস্তায় দেখের তো, এডে আঁরা ন দেই দে, আঁরারে দেখের। আঁরা চোখ জোড়াই ন ফারি দে ন। 2000 ইয়ান তো কম লারবা। ডাক্তার সুলতান। 4000 চলির বস্তা দিয়ে, মারহাবা, কি নাম? সুলতান, মারহাবা। আল্লাহ আগে বলে 4000 টিঁয়া চলির বস্তা দিয়ে, এখনো 2000 গো টিঁয়া, আল্লাহ কবুল গরো, আমিন। 100, 200, 500, নগদ দঅ, নগদ দঅ। উগ্গা আল্লাহর বন্দা 100 টিঁয়া। নাসির ভাই 500 টাকা। আল্লাহ নাসির ভাই, আল্লাহ মা বাবার লাই দোয়ার লাই। এগুন অইতো ফোয়া। أو ولد صالح يدعو له। নেককার সন্তান লাই গেলে মা বাবার লাই দোয়া তো আইবে। এগুন আজীবন থাই যাইবো গই, রেকর্ড থাইবো, দলিল থাইবো। ওবা উন দি যঅ, উন দিয়েরে দলিল গরো। আইয়ুন। গেলো। ফোয়াছা, তোঁয়ারা মাদ্রাসার ফোয়া, আঁডি আঁডি কিছু তুলি লও। আর নগদ যারা দিবেন, কিছু 200, 500, 1000, ইন্দা আঁরে দঅ। ওই, আইয়ুন বেগ্গুন। আজিয়ার মাহফিল ধইন্য, মাদ্রাসার সভা ধইন্য, এদ্দুর লাইতে মানুষ ন থাকে, মাদ্রাসার সভাত। উন আজিয়া সালানা জলসাত এদ্দুর লাইতে এদ্দুর মানুষ, উন আঁর রসুলে কবুল গরি দেই, অনরারে। কিয়ামতর দিন হনো সাহারা ন থাইলে, এ নবীর মাহফিল ইয়ান সাহারা হিসাবে কিয়ামতর দিন ফাইবে। এ নবীর বাগান ইয়ান কিয়ামতর দিন আঁরার ফক্ষে সাক্ষী দিবো। আল্লায় আঁরারে কবুল গরক, আমিন হঅ। জহিরুল আলম ভাই 200 টিঁয়া দিয়ে, আল্লায় কবুল গরো, আমিন। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو ہو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ আর উগ্গা ভাই 100 টিঁয়া দিল, ইয়া রাসূলুল্লাহ, হষ্ট থাইলো, মহব্বত থাইলো, 100 টিঁয়া দিলে 5000 টিঁয়া, 20,000 টিঁয়া। আল্লাহ এগুন দেদ্দে ন, হন উদ্দেশ্যে দে, তোঁয়ার অন্তরত জানা আছে, তোঁয়ার মালুমত জানা আছে। আঁর দয়াল নবী মদিনাত্তুন চাই লইয়্যে, লামকানত্তুন তুঁই চাই লইয়্যো, 1 লক্ষ কোটি টিঁয়ার বরকত দিবা, বিফদ আফদ থাইলে, সামনে বলা মুসিবত থাইলে, paralysis, ulcer, cancer দূর গরি দিবা। এ দানের বদলা সদকা ইয়ান কিয়ামতর দিন যেন ফাই মতো আল্লাহ তৌফিক দিয়ো। আমিন। ফোয়াছা মা বাফরে ন চিনিলে চিনে মতো, আল্লাহ মা বাফরে ন মানিলে মানে মতো, আল্লাহ যোগ্য সন্তান ইমানদার ফোয়াছা অয় মতো আল্লাহ তুঁই এই দানের বদলা তুঁই তৌফিক দান গরিগো। আমিন। ওবা শক্ত অই বই ন থাইক্কো। অন্তররে নরম গরো। টিঁয়া ন দিলে ইয়ান অন্তর দরো অই গিয়ে মনে গরিবা। টিঁয়া দিয়েরে অন্তর ইয়ান নরম গরো। আঁর রসুল হদ্দে কিয়ার অন্তর ফাত্তর অই গেলে, ইতারে টিঁয়া দি দান সদকা বেশি গইত্তো হইয়ে। আর উগ্গা মানুষ 150 টিঁয়া দিয়ে, আল্লাহ কবুল গরো, আমিন। আলমগীর মিস্ত্রি নগদ 1000 টাকা। আল্লাহ আঁর ভাই মিস্ত্রিরে কবুল গরো, 1 লক্ষ টিঁয়ার বরকত দিও। আমিন। আর উগ্গা ভাই 200 টিঁয়া দিয়ে। ইয়া রাসূলুল্লাহ, হন উদ্দেশ্য দের, কিভাবে দের, কিল্লাই দের, আল্লাহ তুমি বেগ্গুনর খবর জানো। দয়াল নবীর উসিলায় কবুল গরো, ইজ্জতে জিন্দেগি নসিব গরো। আমিন। আল্লাহ এই মাঝপাড়া গাউসিয়া সুন্নিয়া মাদ্রাসার উসিলায় কিয়ামতর দিন হনো সাহারা ন থাইলে, এই মাদ্রাসাগান আঁরার লাই সাহারা অই বুগত বাজাই যেন জান্নাতত যাইত ফারি মতো তৌফিক দিও। আমিন। আল্লাহ আর উগ্গা ভাই 100 টিঁয়া দিয়ে, আল্লাহ কবুল গরো। আর উগ্গা ভাই 100 টিঁয়া দিয়ে, কবুল গরো। হন উদ্দেশ্য দের, কিল্লাই দের, তুমি বেগ্গুনর মনর আশা জানো। আল্লাহ মা বাপ দুনিয়াত্তুন গেলে গই জান্নাতবাসী গরিবো। ফোয়াছা লেখাপড়া গইল্লে কুটি গুণ তরক্কি নসিব গরিবো। আল্লাহ মামলা মোকদ্দমা থাইলে এ নবীর বাগানত আল্লাহ দান গরনর উসিলায় আল্লাহ গায়েবত্তুন মদত গরি তুঁই মামলাত্তুন খালাসি গরো। কিয়াত্তে জাগা সম্পত্তি ন থাইলে আল্লাহ ধন দৌলত, দৌলত উসমানী দান গরিবো। ও বারি তাআলা, ইজ্জতর জিন্দেগি হিসাবে মৃত্যুর আগ পর্যন্ত ইমানর সাথে থাইত ফারি মতো তৌফিক দান গরিবো। আমিন। ওবা, উন দলিল, উন দলিল। এডে বিতে যাইতা ন কিয়ো, উন ফেরেস্তায় লেগি ফেলার। যে সুযোগ ফঅ, ইয়ান আগামী কাইল, আগামী বছর দিবা, এ হায়াত ইয়ান ফাইলে না। ইক্কা দঅ আঁরে দঅ। আরব আলী ভাই 500 টিঁয়া দিয়ে, এই তো দের, এগুন গম লাদ্দে। আর কিছু টিঁয়া এক্কেবারে এক মুঠ টিঁয়া তুলি আনি দিয়ে, যে যেভাবে দিয়ে আল্লাহ বেগ্গুনরে কবুল গরো, আমিন। ইয়া রাসূলুল্লাহ, মদিনার রহমতর আত দিয়েরে, ইয়া রাসূলুল্লাহ কবুল গরো। গাউসে পাকে নেক নজর দি তারারে আল্লাহ দৌলত বরকত নসিব গরিবো, আমিন। দঅ, যে যেদ্দুর ফারো, এক্কান আত্তান বাজো। হ্যাঁ, হই দি। হ্যাঁ, এক্কানা যে যেদ্দুর ফারো, বজন শরমে ন আইয়ে, বৃষ্টি আছে দিতে ন আইয়ে দে। যে যেদ্দুর ফারো এডে দি ফেলাইয়ো। দঅনর দ্বারা সাদাকাতু তারুদ্দুল বালা, সদকার দ্বারা বলা মুসিবত যায় গই। নবীর বাগানত দিবা দে ন, মদিনার রসুলর লই সম্পর্ক গরিবা দে। এডে হনো মিক্কা যাইতা ন, লাখ লাখ টিঁয়া মেডিকেলত দিয়ে ইন গরিবো। অদে অদে জাগা যুদি ন দঅ দে অয়, উন টিঁয়া বার গরি লই ফেলিবো তোঁয়াত্তুন। তুঁই মনে ন গরিবা উন টিঁয়া বেক দলা বাঁধি লাই দিবা। উন যে কুনু উসিলা দি বার গরি লই ফেলিবো। ইয়াল্লাই জাগা বরাবর টিঁয়া উন দান গরি দি ফেলো। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ। ওবা, যারা আছো, যে যিন্দি আছো, ওবা মা বইন অল, বাড়ি ঘরত্তুন উইন্তা লাইগ্গো। অনরাত্তুন এক্কানা কিছু বার গরো না। রোজা আইবার আগে তুঁই মার্কেটত যাইবাল্লাই ছিরা ফল অই যো। শাড়ি কিনিবাল্লাই। ইয়া হম অইলেও গম ন লার। চেয়ারা ইয়ানরে ফোতরা গরি রাকে দে, জামাইরে উদ্দো ফোতা গরি ফেলি এক্কেবারে। টিঁয়া বেয়াগ্গুন গিরেত বাঁধি রাকে দে। জামাই ঘুমত্তুন উঠিবার আগে ভাই জেব খালি গরি ফেলা দে। তুঁই ইয়াল্লাই মা বইন অল, অনরাও যুদি আশেপাশে উনি থাকো, সাক্ষী গরো, নাম্মান লুয়াই যক। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লই বিয়াস্তত যাইত ফারিবা। মা আয়েশা সিদ্দিকার লই বিয়াস্তত যাইত ফারিবা। মা খদিজা রাদিয়াল্লাহু তাআলা আনহা শুধু নিজে জান দিয়ে দে ন, সমস্ত সম্পদ বেয়াগ্গুন আঁর রসুলর কদমত কোরবান দি ফেলি দে। ইয়াল্লাই। আবু সাদাত আনসারি। মাগফিরাতুল্লাহ, মারহাবা। আল্লাহ, আবু সাদাত আনসারি, মাগফিরাতুল্লাহ। আইয়ো, আঁর বাজান বেশি নি। আল্লাহ জান্নাতবাসী গরক, আমিন। আঁর বাজান সুলাইমান আল কাদেরীরে আল্লাহ জান্নাতবাসী গরক। আলা মকাম জান্নাত নসিব গরক। আলমগীর 500। আলমগীর ভাই 500। মারহাবা। আল্লাহ কবুল গরক। আল্লাহ কবুল গরক, আমিন। অনরা এডে কিছু আত বাজো, এডে দিন ন ফাইল্লে দি ফেলো। দি ফেলো। আজিয়া দিবে দে ন, বুঝিবে দে বাজি গেইয়ো। আল্লাহ, আল্লাহর রসুলর সম্পর্ক লই বাজি গেইয়ো তোঁয়ারা। দঅ, যে যেদ্দুর ফারো এদ্দুর আত বাজো। উগ্গা ইলিয়াস ভাই 1000 টিঁয়া। আল্লাহ কবুল গরক। আমিন হঅ। সালাতুন ইয়া। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়, যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়, এঁকেছি সে ফুল মোরা, এঁকেছি সে ফুল মোরা মনেরই কাবায়। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া। হাবিবে খোদা তিনি নবী কামলিওয়ালা, তারই ছোঁয়াতে আজ দুনিয়া উজালা, তারই বিরহে এই দুই চোখ অশ্রু ঝরায়। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া। মারহাবা। শাহাবুদ্দিন ঘরত্তুন কল গরি উনাইয়ে 2000 টাকা। আল্লাহ কবুল গরো, আমিন। শাহাবুদ্দিন ভাইয়ের মনর আশা পুরা গরো। হ্যাঁ? মহিউদ্দিন। বিজয়নগরর মহিউদ্দিন 5000 টাকা। আল্লাহ কবুল গরো, আমিন। দয়াল নবীর খুশবু নসিব গরো। আজিয়ার মজলিস ধন্য অইয়ে, মাহফিল ধন্য অইয়ে, মাদ্রাসা কবুল অইয়ে, মসজিদ কবুল অইয়ে, জাগা কবুল অইয়ে, আশিক অল কবুল অইয়ে। যে যেদ্দুর ফারিয়েরে নবীর বাগানত আত বাজাইয়ে, আইয়েরে বইয়েরে মাদ্রাসার বাগানরে সাজাই দিয়ে, আল্লাহ বেয়াগুনরে কিয়ামতর দিন হনো সাহারা ন থাইলে উরে মাথার উদ্দি সূর্য আই যাইবো গই। তলাদি তামার মতো ফাতর থাইবো দে, লাল অই থাইবো। কিয়ামতর দিন আঁর নবীয়ে হদ্দে, মাথা গরম অইয়েরে, মগজ গলিয়েরে, মগজ বার অই যাইবো গই। ফানি হই হই জিলবা ইয়ান মাটির সাথে ছেঁচড়াইতে থাইবো। এইল্লা কঠিন টাইমত বাঁচিবেল্লাই এই নবীর বাগানত যে যেদ্দুর সাহায্য গইল্লো, আল্লাহ বেগ্গুনরে তুই কবুল গরো, আমিন। আর উগ্গা ভাই 100 টিয়া দিয়ে, আল্লাহ কবুল গরো, আমিন। কি নাম? আকামুদ্দিন, লন্ডন প্রবাসী, 5000 টাকা। আল্লাহ কবুল গরো, আমিন। আল্লাহ এই দানর খবর এলাকার ফুয়া যেদুয়া বিদেশত আছে, আল্লাহ তারারে ধন দৌলতে জোর গরো, নবীর বাগানত সাহায্য গরিত্তে তৌফিক দও। নাসিরুদ্দিন কোম্পানি। মারহাবা, আঁর ভাইরে কবুল গরো, আমিন। 1 লক্ষ কোটি টিয়ার বরকত দও, নুরুন নবীর খুশবু দও, তকদিররে পরিবর্তন গরো, ফুয়াছারে ভবিষ্যৎ উজ্জ্বল গরো, এভাবে বাফর ডিক্কে দান গরিত্তারে মতো, নবীর বাগানর লই সম্পর্ক রাইত্তারে মতো তৌফিক দিও, আমিন। শাহজাহান ভাই নগদ 1000 টাকা। আল্লাহ কবুল গরো, আমিন। মদিনার খুশবু দিয়ে আলোকিত গরো। ইয়া কি টিয়া 1000 দিয়ে, 5000 দিয়ে, 20,000 দিয়ে, আল্লাহ ভবিষ্যতে আরো লক্ষ লক্ষ টিয়া দিয়েরে এ নবীর বাগানর লই সুসম্পর্ক করতে পারে মতো তৌফিক দিও। আমিন।